감기 기운 있으시다고요? 일단 이거 처방해드려요. 우리 집 환절기 상비약 전자레인지로 만들었어요. 배세템 실리콘 팩을 준비해주세요. 배는 속을 파내주세요. 가운데 숨지능 빼주시면 됩니다. 파낸 속에 집에 있는 도라지즙이나 물, 그리고 꿀 한 스푼과 섞어주세요. 도라지 아니더라도 냉장고에 있는 양파즙, 양배추즙 다 좋아요. 배 속을 채워주세요. 말린 대추도 있다면 좋겠지만 저는 없어서 생략했어요. 배를 팩 안에 쏙 넣어 중심만 살짝 열어 전자레인지에 5분씩 2번 돌렸어요. 손잡이가 있어 편하게 꺼냈어요. 배가 콕 젖어서 향긋한 향이 올라와요. 바닥에 있는 즙이 진짜예요. 한 방울도 놓치지 마세요. B컵 기술로 국물도 이렇게 쉽게 탈아낼 수 있어요. 콜록거리는 사랑하는 사람에게 정말 쉽게 따뜻한 배속 한 그릇 어떠세요?